唔係好明點解嘅，因為係佢唔俾我做啫，因為唔係我唔想做啊嘛。我諗我做嘅資料搜集，我諗係冇，即係香港唔會有第二個人係清楚得過我嘅。我自己又做開啲細嘅車咯，我哋叫麵包車咯。之前就做開啲商業宣傳啊，或者係啲花車啊、結婚活動啊嗰啲嘅。台爺在財政預算案講之前嗰幾日就咁啱得咁巧喺我 Facebook 嗰度，我自己就講咗先嘅。其實啊，諗住揾呢部車做日式嘅美食車啦，咁樣咁因為本身呢部車人哋喺日本嗰邊有好多用途嘅，咁其中一個用途就係做美食車啦。嗰陣都未有美食車呢個 terms 嘅，即係嗰陣叫做快餐車或者係小食車咁樣，就冇人講美食車呢個字眼嘅。咁跟住財爺之後先至講話想在香港搞，咁啊，我啊覺得，喂，反正我都諗住試下噶啦。咁當時政府又提出呢個咁嘅計劃，咁不如就搞啦。原先自己諗住就喺當時嘅政策底下做嘅，後來阿財爺講咗啲規矩，邀請公眾去申請入計劃書，連埋啲計劃書啊、資料搜集啊，時間其實如果計翻 manpower 自己用翻，我諗都有接近100日嘅，其實係好誇張。咁但係原來嗰啲規範完全同世界各地嘅美食車要符合佢個要求，就要有相對嘅改裝啦。最後都係冇批到。係啊，我跟曬程序做嘢個噃，但是这个社会不是讲程序，其实政府的要求都不是讲这件事啊，我可以达到他要求的，问题是他给不给你做的嘛。Proposal 就写了的了，是不是先找专业人士就做了的了， sample 就做了的了，那他是觉得你便宜，那就讲完件事了，我只是要一些很 high end 的东西。事实就是某人上任的时候要拿功劳，那跟着夹硬屈财爷去推行这个计划，财爷都不想搞的，最後拖了3年，終歸都是要搞。政府一講就說這個美食車計劃的定位是一個旅遊項目嘛，是不是應該在一些旅遊區那裡做呢？現在做的那些地方又好像不是很多旅客經過的那車，既然是這樣又不是平民可以經過的地方，其實個定位在哪裡呢？即我又做不到旅遊業那部分，我不會有旅客是因為有美食車在這裡而增加了他的消費，增加了他的來港數字嘛。為什麼現在大部分人都覺得美食車計劃都暫時未是那麼成功呢？那就我想個定位有問題先啦。那譬如有些地方不是那麼多人流的，好像海洋公園那樣，本身那個旅遊巴上落區一般那些客都不會逗留來到買你的東西吃，因為現在政府那些政策通常都是寫得很死啊，什麼都不讓你做啊，不讓你試啊，就不知道這件事會不會很快就終結了。如果之後香港美食車的發展是去到普羅大眾都可以在街上見到的，那個營業位為什麼是那些這樣的地方先？即除了政府剛剛改了那兩個地方是真的比較好之外，譬如說黃大仙拖了很爆數的，後來做下做下現在影都沒有一隻，那個熱潮是真的會落的，跟著你又要轉款了。那這個一早大家都估到的啦，香港做飲食。另外一個趨勢咧，就係而家出嚟嗰十幾架車，全部都係啲造價差唔多100萬啦。咁點解？既然有人計到條數係可以用一啲20萬到做得到成件事嘅車去做，規模冇咁大，細價啲，成本低啲，咁點解會唔中嘅？嗰啲人去咗邊啊？結果反映現實。咁啊，嚟緊會同啲商户又搞下合作，做翻F&B 嘅範疇嘅嘢啦，亦都希望做多啲其他類型嘅嘢嘅，唔希望框死喺定位咗呢架係美食車咁。雖然而家我就咁揸部車出街，已經俾人問啊，係咪有嘢食賣啊？哇，係咪有奶茶賣啊？即係我諗呢個車嗰個形象已經好深入民心咗，係啲人一望見呢個 size 嘅車就已經俾人叫做美食車。